কন্যার চিরল বিরল চুল, তাহার কেশে জবা ফুল। কন্যার চিরল বিরল চুল, তাহার কেশে জবা ফুল। সেই ফুল পানিতে ফেলা কন্যা করল ভুল। Automatic operation, operator. আমার মাথায় বেড়াতে লাগে, লিখে দাও। আইজ যে মিষ্টি হইছে, মাথায় বেড়াতে ফাটাইলাম, অন্য কথা। অন্য কথা। আসসালামু আলাইকুম গাইস, আশা করি আপনারা সব ভালা আছেন। আলহামদুলিল্লাহ, আপনারা সবার দোয়ায় আমি ভালা আছি। সো গাইস, আজকে ফাইনালি আমরা meet up Sylhet YouTube community, I mean, আমি আপনারারে কইছিলাম ভিডিওর মাঝে, আমরা ইবারকার মিট আপটা একটা ডিফারেন্ট টাইপের মিট আপ অর। যে ইবারকার মিট আপ আমরা সিলেটর সব video creator, content creator, YouTube blogger সবরে লইয়া সারা সিলেট জেলা ভিত্তিক একটা YouTube community meet up কররাম আমরা। তো ফাইনালি আজকে আমরা মিট আপটা এখন মানে শুরু। তো প্রথমে আমি আপনারারে একটু স্টেজটা দেখাইলাই আমরা, আর বিহাইন্ড the সিনও পাইবা আমরা কিতা করছি না করছি। তো শুরুতে আমরা দেখতা পাররা স্টেজটা, তো ইটা আমরা প্রায় যে ব্যানার দেখতা পাররা, ইটা মেবি 20 থাকি 22 ফুট ব্যানার অইবো। প্লাস আমি আপনারারে কিছু জিনিস দেখাই যে আমরা এখানে সিলেট YouTube community meet up 2023। So দেখতা পাররা ইটা মানে খুব সুন্দর, আমরা খুব সুন্দর করে সাজাইছি। প্লাস এখানে আমরা ইউটিউবর লোগো চাইবো দিছি, যেমন মাঝখানে সাদা, সাইডে রেড। তো প্রথমে আমি আপনারারে কই যে আমরা এখানে কিছু স্পন্সরশিপও আইছে। ফার্স্টে আমরা স্পন্সরশিপ আছলো না, সো আমরা সবাই টেকা দিছি, টেকা দিয়া আমরা এটা অ্যারেঞ্জ করছি। দেন লাস্টে আমরার কাছে কিছু স্পন্সরশিপ আইছে, ব্রাদার্স মোটো স্পন্সর হয়ে আছে, যেটা ওনার হইছে আমি নিজে। তো আমার কাছে আসলে আপনারা বাইকর সব ধরনের অ্যাক্সেসরিজ পাইবা, সব ব্র্যান্ডর অরিজিনাল অ্যাক্সেসরিজ পাইবা, যেমন বাইকর helmet, original helmet আছে আমরার কাছে, ILM helmet, plus বাইকর accessories, Mobil, engine oil, Motul, original 100% pure, 100% original. এরপরে মানে টোটাল বাইকর যত ধরনের অ্যাক্সেসরিজ আছে, সব ধরনের অ্যাক্সেসরিজ আপনারা আমার শপ পাইবা। তো আমার শপটা পড়ছে সিলেট রিকাবীবাজার স্টেডিয়াম মার্কেট, দোকানের নাম হচ্ছে ব্রাদার্স মোটো, যেটা পড়ছে আর কি স্টেডিয়ামের যে মেইন গেট আছে, মেইন গেটের সামনেউ আমার শপটা। তো অবশ্যই আপনারা যাইবা। আর ব্রাদার্স মোটো অবশ্যই একটা ট্রাস্টেড, বিশ্বস্ত শপ, তো অবশ্যই আপনারা যাইবা। আর এখানে এখন মোটামুটি আজির আছইন কিছু, আর একটু পরে সব আইবা। আর ভাইরে কিলান লাগের কমেন্ট করে কই দিবা, ভাই তো আবার গরিবের কামাল লাগে। ভাই, একবার ফুল কেক লইছি। ভাই, আও, ভাই, এই সব, মোটামুটি সব। Wait, hold on, hold on, hold on, hold on. ভাই, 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 আস্তে, আস্তে। ও, এখন হবো। ওকে, ওকে। ওকে, ডান, ডান। সো আমরা এখন কেক কাটি দিছি, আর ইনশাআল্লাহ 5 মিনিটের ভিতরে প্রোগ্রাম স্টার্ট করে দিব। আচ্ছা, ওয়েট। আসসালামু আলাইকুম। Yes. So guys, দেখতা পাররা এই মুহূর্তে আমরা কেক রেডি হয়ে গেছে, আর আমরা এখন কেক কাটি লিছি, আর এখন আমরা কেক খাইছি, কেক টেস্ট করছি, ফুড রিভিউ দিছি। এখন আমি টেস্ট করে মুখ হইয়া আপনারা জানাই যে মানে কেকটা কিলান হইছে। ভাই, কমাই খাইও। জানি। আপনিও খাইলাই রে বাবু, খাইলাই বেলা যাও। কেক রিভিউ। বাবু খাইয়া কেক রিভিউ করালি। বেশি করি দাও। জনি ভাই, একটা রিভিউ দিলাম। হ্যাঁ। ভাই, আগে, আগে, আগে দাও। আমার রিভিউ তো ভালো যে। কেকটা খুব আগে মজা। খাও, আগে খাও। আমার ব্যাপারে একটা ডিসকাউন্ট আছে, এগুলো তো থাকে সবসময়, আমি জানি না আপনারা। তো আমার ব্যাপারে খাইবা, আর এগুলো দোকানর নাম আর কইলাম না। তো দোকানে আপনারা আইবা, খাইবা। আর টাকা দিছে, বাট কম দিছে। আর আমি আসলে সবরে thank you জানাইতাম চাইরাম। সবরে thank you জানাইতাম চাইরাম। যারা যারা আইছইন, আর অনেকে আপনারা আইছইন না, তারার লাগি সমবেদনা জানাই। অনেক মানুষ আছইন যারা দেশর বাইরে আইতা পারছইন না, আবার অনেকে আইছইন না, বাট টেকা দিছইন, thank you তারারেও জানাই। আর ইনশাআল্লাহ এবারকার প্রোগ্রামটা আমরা প্রতি বছর থাকি এই বছর ডিফারেন্ট টাইপে কররাম। ইনশাআল্লাহ নেক্সট ইয়ার আমরা এর থাকি আরো বড় পরিসরে করমু। তো সব আমরার লগে থাকবা। আর ইনশাআল্লাহ আমরা আজকে যে ইউটিউব কমিউনিটিটা বানাইছি, এটা বিশাল বড় একটা কমিউনিটি করছি। ইনশাআল্লাহ আমরা ইউটিউবার যারা আছইন বা video creator, content creator যারা আছইন বা যারা ইন ফিউচার অইবা, তারারে আমরা একটা বালা গাইডলাইন্স দিতাম পারমু। আর সবরেও কইমু যে ইউটিউবে একটা বালা ফিউচার করা যায়, অবশ্যই আপনারা ইউটিউবে জয়েন করুক্কা। আর ইউটিউব থাকি একটা বালা আর্নিংও ক্রিয়েট করা যায়, বাট ধৈর্য ধরতে অইব। ধৈর্য ধরিয়া থাকলে অবশ্যই একটা বালা আপনি ওয়ে পাইবা। ট্রাভেলে বেশি টেকা যায়, তো আমরা কম কম খাইয়া চাই বেশি বেশি ঘুরতাম। তো খুব মজা আছে, ভালা লাগছে, বাট কম খাওয়া লাগবা, যেহেতু একটু বাদে খানি। তো আমরা এখন আসলে শুরু অই যাইবো একটু পরে খাওয়া দাওয়া। সো গাইস, দেখতা পাররা, ওটা আমরার খানির প্লেস। সো আমরা অনেকক্ষণ খাওয়া দাওয়া করমু। আমরা আসলে খুব সুন্দর করিয়া এবারকুর মিট আপটা অ্যারেঞ্জ করছি, ফুডও রাখছি, দেখতা পাররা খুব সুন্দর করিয়া। আর তারপরে আমরা জনি ভাই, আর আমরার প্রোগ্রাম তো আলহামদুলিল্লাহ সবটা সুন্দর মতো অই গেল। Thank you, এলাকা আমরার সাজ্জাদ ভাই আর আসাদ ভাইরে, কজ আমি আসলাম না, আমি মাত্র আসলেও, কারণ আমারও ব্যক্তিগত কিছু ভাই তারা জানেন একটু ঝামেলা মাঝে আছে, বাট সারা শ্রম পরিশ্রম সারা তাইন দুইজনে করছে, এর লাগি thank you ভাই। সবাই আইছইন, সবাই মিট আপ কররা, এন্ড এখনো তো আমরা সবটা রইল, জাস্ট সবটা রইছে। আমি খাওয়াটা শেষ করেন, খাওয়ার পরে বিস্তারিত সারা ভিডিওটা দেখলে আসলে আজকে পুরা এনজয় করতা পারবা, নতুন নতুন মুখ দেখবা, পুরান পুরানো মুখ দেখবা, and অনেক মজা অইব। আরো কত প্ল্যান আছে ভাই, জানো, খেলাধুলার, তো সব অইব। Thank you তুমারেও ভাই, তুমি অনেক কষ্ট করছো আমরার লগে, সময় দিছো দিনে রাইতে। ইনশাআল্লাহ ইন ফিউচার আমরা এর থেকে বড় প্রোগ্রাম করবো। ইনশাআল্লাহ। সো গাইস, দেখতা পাররা আমরা এখন খাওয়া দাওয়া কররাম, আর আসলে ফ্রাইডে তো দেখো অনেকে লেট করি আইছইন, আবার অনেক মানুষ আইছইন না, তারা কাজ কামে বিজি অই গেছইন, আবার অনেকে লেটে আইরা আর কি, এখনো পুরাপুরি মতে সব আইছইন না। তো আশা করা যায় আমরা 10-15 মিনিট ভিতরে সবটা আরম্ভ অই যাইব, সব প্রেজেন্ট অই যাইবা। শেষ করলাম। আর মিট আপটা এখন সাদামাটা রয়ে গেল, যার জন্য এখন আমাদের যে স্পন্সর করেছিলেন বাউল ফকির জাকির বাউল সং, সো আমাদের মামা এখন আসবেন আর আমাদের সবাইকে নিজের লেখা এবং নিজের সুর করা একটা গান আমাদের সবাইকে এখন উপহার দিবেন। সো জাকির মামাকে স্টেজে আসার জন্য আমন্ত্রণ জানাচ্ছি। আসসালামু আলাইকুম। প্রথমে ধন্যবাদ সিলেট ইউটিউব কমিউনিটিকে, আপনারা সবাই একত্র হয়েছেন আর এত সুন্দর একটা অনুষ্ঠানে আমি আসলে আমার যেহেতু ভাইনা অনুরোধ করছে। আমার কলিজার ভিতরে, আমার সিনার ভিতরে সাজাইয়া সোনা বন্ধু রাখিব তোরে। আমার কলিজার ভিতরে, আমার সিনার ভিতরে সাজাইয়া সোনা বন্ধু রাখিব তোরে। যাইতে দিমু না সখী, তুই যে আমার পরাণ পাখি। যাইতে দিমু না সখী, তুই যে আমার পরাণ পাখি। দিবানিশি তোরে ডাকি, দিবানিশি তোরে ডাকি, আয় না হৃদয় পুরে। আমার কলিজার ভিতরে, আমার সিনার ভিতরে রাখিব তোরে। Thank you. শোনাচ্ছি আর কি। আমি একটু ইয়েটা দেখে যাই, অনেক সময় ভুলে যাই, এই জন্য জাস্ট আমি একটু দেখে যাই। তখন আমি আমার নিজের একটা গাইব, নিজের ব্যক্তিগত, যেহেতু আমার লাস্ট ইয়ারটা মিউজিক আমি কম্পোজ করছিলাম, সো ওটা কইলাম। তাহার কথা বলি, তাহার কথা বলি, তাহার কথা বলতে বলতে না দৌড়াইয়া চলি। কন্যার চিরল বিরল চুল, তাহার কেশে জবা ফুল। কন্যার চিরল বিরল চুল, তাহার কেশে জবা ফুল। সেই ফুল পানিতে ফেলা কন্যা করল ভুল। কন্যা ভুল করিস না, ও কন্যা ভুল করিস না, আমি ভুল করা কন্যার সঙ্গে কথা বলবো না। বলিও না, বলিও না। একটা ছিল সোনার কন্যা, মেঘ বরণ কেশ, বাটিও চলেছিল সেই কন্যার দেশ। দু চোখে তার হার কি মায়া, নদীর জলে পড়লো কন্যার ছায়া। আর পারলাম না। আমি আসলে খুব টায়ার্ড। আগর লিংক বা পোস্টার উস্টার পাওয়া যাইব। তো ওখান থেকে আসলে শুরু। আমি পুরা স্টোরি কই, আসলে বোরিং অইবা জানি, বাট কিছু জিনিস জানার দরকার। আর আগে কইলাম, যদি কোনো প্রশ্ন থাকে, মানে যেসব জিনিস জানার, আজকে জানার সুযোগ আছে আমার, আমি জানি কিছু, নূর ভাই জানেন, নাসির ভাই জানেন, সবাই জানেন। সো একজন আছে কেন জানতা বা কোনো কোয়েশ্চন যদি থাকে, পেজ লইয়া, মনিটাইজ লইয়া, ইউটিউব লইয়া, মনিটাইজ লইয়া, সবটা লইয়া, সো আজকে এই জায়গার মাঝে ক্লিয়ার অই যাব। যদি কেউর কিছু থাকে, আমার মাঝখানো জিগাইবা। আমরা কামরুল ভাই আছেন, তাই বর্তমানে লাগে শিলন টিভির, মনে হয় আছেন শিলন টিভির। আমাদের এই সিলেট ইউটিউব কমিউনিটির যে আমাদের আসাদ ভাই হঠাৎ করে আমাকে একদিন কল দিয়ে বলছিল যে সিলেটের ইউটিউব কমিউনিটি আবার মিট আপ দেওয়ার জন্য, যার জন্য আমি আসাদ ভাইকে সহায়তা করার পরে আজকে একটা success meet up আমরা দিতে পারছি, আলহামদুলিল্লাহ। তো আমি এখন আসাদ ভাইকে কিছু কথা বলার জন্য আমি বলবো। আমারে সুযোগ দেওয়ার লাগিয়া। সো আমরা, তো আজকে আমরার মূল যে উদ্দেশ্যটা আছলো যে ইউটিউব কমিউনিটির মাধ্যমে একটা বড় একটা বন্ড ক্রিয়েট করা, আলহামদুলিল্লাহ আমরা এটা সাকসেস। আর আমরা প্রতি বছরই কিন্তু একটা মিট আপ করি, বাট এই বছর মিট আপটা আমরা যেলা কইছিলাম যে সারা সিলেট ডিভিশন লইয়া করতাম। ট্রাই করছি আমরা আমরার বেস্টটা দেওয়ার। জনি ভাই অনেক কষ্ট করছইন, সাজাদ ভাই অনেক কষ্ট করছইন। যাই হোক, ইনশাল্লাহ আমরা ইন ফিউচার আরো বড় করিয়া আমরা মিট আপ করবো। আর ইউটিউব আসলে অইছে এমন একটা প্ল্যাটফর্ম যেখান থাকি আপনে ইচ্ছা করলে একটা ভালা লেভেলো আপনে পৌঁছিতে পারবা। খালি ইউটিউব না, আপনে এখন পেজর মাধ্যমে ইচ্ছা করলে একটা ভালা মানি আপনে আর্ন করতে পারবা। জাস্ট খালি ধৈর্য থাকতে অইবো, ধৈর্য থাকতে অইবো। আর আপনে ধৈর্য ধরিয়া খালি ভিডিও বানাইয়া যাইতে অইবো, quality full video বানাইতে অইবো। বাট কোয়ালিটি বলতে কিতা বুঝায়? কোয়ালিটি বলতে যে খালি ভিডিও তুমার ক্লিয়ার অইতে অইবো, তা কিন্তু না। তুমার ভিডিও অইতে অইবো ইনফরমেটিভ, ভিডিওত ইনফরমেশন থাকতে অইবো, তুমার মাত কথার স্টাইল, তুমার ধরন, তুমার চলাফেরা, সবটা কিন্তু একটা পার্ট, মানে একটা মোটামুটি একটা লেভেলর অইতে অইবো। দেন তুমি এক সময় একটা ফলোয়ার্স গেইন করতে পারবায়, এন্ড তুমি সাকসেস অইতে পারবায়। বাট তুমি যদি ইউটিউবো বা পেজো আইয়া যদি যে টেকা ইনকামর চিন্তা করো, কুনু সময় তুমি সাকসেস অইতে পারতায় নায়। তুমার টেকা আগে ইনকাম করতে অইলে তুমার আগে তুমার fan base, fan create করতে অইবো, তুমার ভক্ত বানাইতে অইবো, মানুষরে তুমি একটা কিছু ভালা দিতে অইবো, দেন তারা তুমার ফ্যান অইবো, দেন তখন তুমি একটা মানি আর্ন করতে পারবায়। আর যদি তুমি আইয়াও যদি খালি পাগলি যাও, আমি টেকা ইনকাম করিতাম, তে সাবস্ক্রাইবার বাড়ের না, ফলোয়ার অর না, ইতা করলে তুমি কুনুদিনও সাকসেস অইতে পারতায় নায়। যেমন দেখো আমি তো শুরুতে আমি যখন করছিলাম, আমার আসলে যদিও আমি সবটা, মানে ইউটিউবে আওয়ার আগে আমি ইউটিউব এসইও সম্পর্কে জানছি, ইউটিউব সম্বন্ধে জানছি, কিলা থাম্বনেইল বানানি লাগে, ফটোশপ কাজ শিখছি, থাম্বনেইল বানানি লাগে, প্লাস এভরিথিং আমি শিখছি। দেন আস্তে আস্তে ট্রাই করছি, বাট একটা লম্বা সময় আমি ভিডিও দিতে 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 আমার কুনু লাখান মানে ভিডিও ভাইরাল অয় না। বাট এক সময় করোনা আইলো, করোনা আওয়ার পরে আমার হুট করি একটা ভিডিও আমি ঘরো বইয়া বানাইরাম, বারা আইতে পারছি না, ঘরো বইয়া ভিডিও বানাইরাম। যে জাগাত আমি বারা হাজার হাজার টেকা খরচ করি ভিডিও বানাইরাম, কিন্তু ভিডিও ভাইরাল অর না। অউ জাগাত আমি করোনার সময় ঘরো বইয়া ভিডিও বানাইরাম। আমরা সিলেট লইয়া একটা মানষে গিয়া একটা ট্রোল করছিল, তো ওটার রিপ্লাই দিছি আমি, দ্বিতীয় ভিডিও আমার ভাইরাল অই গেছে। আর অউ ভাইরাল অওয়ার পরে আমার একটা ভিডিও থাকি আমার পেজর watch time complete অইছে, মনিটাইজ কমপ্লিট অইছে, এভরিথিং মানে আমার সবটা বদলি গেছে, আমি একটা ইমপ্রেশন পাইছি। সো ওলাখান আপনারাও ট্রাই করবা। সো ইখানো আমার একটা স্পন্সর আছে, যেটা অইছে ব্রাদার্স মোটো, ইটার ওনার আমি নিজে। সো গাইজ, ইটা একটা মূলত বাইক অ্যাক্সেসরিজর শপ, যেখানো আপনে সব ধরনর বাইকর অ্যাক্সেসরিজ পাইবা, যেমন helmet, light, Mobil, engine oil, সব ধরনর সবতা আপনারা পাইবা। সো অবশ্যই ইটা একটা ট্রাস্টেড শপ, যেখানো সবতা অরিজিনাল পাওয়া যায় এবং অনেক ভালা ভালা ব্র্যান্ড লইয়া আমরা কাজ করাম, যেমন ILM helmet, made in America, full certified helmet, আর অনেক ধরনর হেলমেট সবতাউ আছে। তো অবশ্যই আপনারা সব আমার শপো ভিজিট করবা। আমার শপটা অইছে সিলেট রিকাবীবাজার স্টেডিয়াম মার্কেট, মানে স্টেডিয়ামর গেটর সামনেউ আমার শপটা। আর শপর নাম অইছে ব্রাদার্স মোটো। তো অবশ্যই আপনারা সব যাইবা। তো আশা করি আপনারার ভালা লাগছে। আর আলহামদুলিল্লাহ আমরা সাকসেস অইছি আমরা মিট আপটা করার লাগিয়া। সো আমারে সব আপনারা সাপোর্ট করবা, আর ভিডিওগুলা বেশি বেশি করি দেখবা ইনশাআল্লাহ। আমার ভিডিওর মাধ্যমে আপনারা ভালা ভালা মেসেজ পাইবা। আর সিলেটি রিপ্রেজেন্ট করাম, যেহেতু সিলেটি ভাষা মাতরাম। আর ধন্যবাদ আপনারা সব যারা আইছইন আজকে মিট আপো, thank you so much আপনারারে। অনেকে টেকা দিছইন কিন্তু আইছইন না, তারা তো আইলো না, missing. So thank you আপনারা সবরে জানাই। ইনশাআল্লাহ আমরা আগামী বছর আবার সেম প্লেসো না অন্য একটা প্লেসো দেখা অইবো। তো ভালা থাকবা, সুস্থ থাকবা। আর thank you Sajjad ভাই, জনি ভাইরে আবারও জানাই, অনেক কষ্ট করছইন। আসসালামু আলাইকুম। Thank you so much, Asad ভাইকে। গেম ইভেন্টে চলে যাব। গেম ইভেন্টে আমরা এখন শিফট হব। আমাদের এই স্টেপ মোটামুটি শেষ হওয়ার পথে। ওমান, oasis, Olympic. Olympic দুইবার। Time, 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 check up. না। ওদিনই। Automatic operation, operator. আমার মাথায় বেড়াতে লাগে, লিখে দাও। আচ্ছা, তুমি মিষ্টি হইছো, মাথায় বেড়াতে ফাটাইলাম, অন্য করবো, অন্য করবো। New Zealand, new York. না, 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 এটা ইফতার। Impossible. International. Impact interview. একটা minus. Intelligent. Image. এই bro. 11টা। Image, image. Image, 11টা। Ex husband, ex girlfriend. Start. ওকে। মানে এখন তুমি না। X-ray. X-ray machine. Excited না, ইডি। Expert, expert. তুমি আবার আমার হেবাটাইটিস দাও ভাই। গাইস, দেখতে পাররা আমরা এখন বারা আছি, বারা আমরা এনো ইভেন্ট চলের। দেখতে পাররা দেখি আমরা এখানে ফুটবল চলের। তিনটা যে গোল দিতে পারবা, তার প্রাইজ দেওয়া হইব। তো আমরা খুব সুন্দর করি পাকোড়া ম্যানেজ করছি। আর এখন দেখতে পাররা গোল দেওয়া দিকে চলের আর কি। ওটা আমারে দেখাইও, হ্যাঁ? একটা গোল আছে। জিরো। করে, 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 করে। আসাদ ভাই। গোল। করে, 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 করে। আসাদ ভাই। গোল। আরাও, আরাও, আমি আইরাম। মিস, মিস। কত বারা, কত বারা গেছে, কত বারা। Miss, miss. Last shot. আমার কাছে লাগের পুরস্কার আমি জিতমু, কিন্তু আমি তো গোল করতে পারতাম না। ঠিক আছে। Miss, miss, miss. Miss. So, দেখতে পারছইন গাইস, এখন ফুটবলার শটাইছি, এখন সব টিম তো ফুটবল শটাইব। আমি মনে করছি খালি আমিও মনে হয়। Miss, miss. আমরা সব সিলেটি। আচ্ছা, একটা বিষয় সবাই খেয়াল করবা, যে আমার রেজিস্ট্রেশন ফি কত আছে? 300 টাকা, কিন্তু আমরা এই রুমর ভাড়া লাগে 10,000 টাকা। আর সব থেকে বড় কথা হলো কি জানি, ইনো যে গিফট আছে বা গিফট আইছে ওখানে বলতে আসলে আমি এই টাকার ভিতরে আপনার প্লেটারের দাম আছে 280 টাকা, এখানে একটা রিকোয়েস্ট করে 250 টাকা দাম হইছে, যদি কেউ জিগাইতে চাইন জিগাইতে পারবা। তো 300 টাকার ভিতরে আমরা অতটা করিয়া টাকা পয়সা লই অতটা খরচ হইতে লাগে, ফুল ক্রেডিট যায় আসাদ ভাই আর আমরা সাজ্জাদ ভাই, আর তারার লাগি একটা হাততালি হইতো। নিজের পেটে বেশি অত সময় টাকা বুঝছে না, 300 টাকা দাও, 300 টাকা দাও, রেজিস্ট্রেশন করো, রেজিস্ট্রেশন করো, রেজিস্ট্রেশন করো। যারা যারা গ্রুপ আছেন, তাই তাই দেখছেন। এটা এই দুইটা মানুষে খুব পরিশ্রম, খুব প্যারা লইছেন। কালকে রাতকে 12টা, 1টা, 2টা পর্যন্ত আসলা প্যারা লাগিয়া। সো, আরেকবার হাততালি হয়ে যাও। আরেকবার। ওকে, ওকে। সো, আমাদের প্রাইজ বিতরণ হবে এখন। ওয়ার্ড গেমের প্রথম হয়েছিলেন কামরুল ভাই। কামরুল ভাইকে প্রথম পুরস্কারটা তুলে দেওয়ার জন্য আমি অনুরোধ জানাচ্ছি। কামরুল ভাই, কেন পাওয়া গেছে আবার? আচ্ছা। ধন্যবাদ। গাইস, ইলা কিতা গিফট দিলা না গিফট দিলা? কোনটা? লাগে, কামরুল ভাই, এখন তাহলে গিফট দিও। ওকে। এখন দ্বিতীয় পুরস্কার হচ্ছে আমাদের সাব্বির ভাই। সাব্বির ভাইকে প্রাইজ দেওয়ার জন্য আমি বড়টা বাইসা দিলানি, বড়টা দিতে আইবা, ছোটটা তুমি বাইসা দিও। নূর ভাইকে আমি পুরস্কার দেওয়ার জন্য অনুরোধ জানাচ্ছি। সেকেন্ড টাইম। বুঝা লাগে না, দিনা ভাই। ভাই, আমার অর্ধেক ভাই, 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 ভাই। ভাই, প্রাইজ আছে একটা। ওকে, thank you. বড়টা বাইসা দিছো, বড়টা দিতে। এখন হচ্ছে আমাদের যে ফুটবল যে গেমটা ছিল, ওই গেমের প্রথম হয়েছে নূর ভাই। নূর ভাইকে প্রথম পুরস্কার নেওয়ার জন্য অনুরোধ জানাচ্ছি। জনি ভাই। আর প্রাইজটা দিবে জনি ভাই। টান দাও, টান দাও ভাই। টান দাও, টান দাও। আইছি, আইছি, আইছি। আইছি। Thank you. Okay, thank you so much. ভাই, কিন্তু ভালা না, বুঝছো নি? আর ফুটবল আমাদের, আমাদের ফুটবল টিমের হচ্ছে দ্বিতীয় পুরস্কার হচ্ছে রাতুল ভাই। রাতুল ভাইকে প্রাইজটি নেওয়ার জন্য আমি জানাচ্ছি। প্রাইজটি দিয়ে দিবেন আমাদের গরিবের সাজ্জাদ ভাই। হাততালি হবে, হাততালি। ইবাদু সাজ্জাদ। ওকে, thank you so much. স্পন্সররে thank you দিলাম। ও, স্পন্সর কইলা বুঝছো। ওকে, আমাদের মিট আপ, আজকের মিট আপ আমরা সবাই অনেক এনজয় করছি, চিল করছি, সবারই আশা করা যায় ভালো লাগছে। আর প্রতি বছরই আমরা চাইবো এইভাবে একটা মিট আপ আমরা অ্যারেঞ্জ করার জন্য। আমরা অ্যারেঞ্জ না করলে আপনারা পরবর্তীতে যারা থাকবেন, আপনারা চেষ্টা করবেন এরকম মিট আপ প্রতি বছর, যাতে সিলেটের ইউটিউব কমিউনিটিটা আজীবন থাকে, আপনারা এই চেষ্টাটা করবেন। আর specially thank you জানাই হচ্ছে আমাদের এই যে স্পন্সর, এই চারটা ব্র্যান্ড আমাদের করেছে। স্পন্সর প্রথমত English academy, IELTS, ওআইইটিসি, ডুওলিঙ্গো, এগুলো ওদের হচ্ছে সার্ভিসেস। তারপরে হচ্ছে brothers motors, bike accessories, Fakir Zakir folk song এবং বাজাজ আরএম মোটরস। তো এই চারটা ব্র্যান্ডকে আমরা specially thank you জানাবো, কারণ হচ্ছে আমাদের সিলেটে মূলত স্পন্সরের প্রচলনটা নাই। তো সিলেটে তারা এরকম আমাদের সিলেট ইউটিউব এই ছোট কমিউনিটিকে যে তারা এত বড় স্পন্সর করেছে, যার জন্য তাদেরকে specially thank you so much. R meet up আমরা প্রায় শেষ পর্যায়ে চলে আসছি, আর মিট আপের এন্ডিং আমাদের বড় ভাই ব্রাদার যারা আছে তারা একটু কথা বলে মিট আপটা এখানে আমরা এন্ডিং করব। আর প্রতি বছরই আমরা আশা করব এরকম একটা মিট আপ দেওয়ার জন্য চেষ্টা করব। Thank you so much. So guys, আমরা ভিডিও এন্ডিং করছি, সপ্তাহ শেষ। আর আশা করা যায় আপনারা ভিডিও এনজয় করছেন, খুব সুন্দর করার চেষ্টা করছি, তবে একটা অ্যাভেলেবল হয়ে গেছে। তো ইনশাআল্লাহ নেক্সট ইয়ার আমরা আরো বড় করে প্রোগ্রাম করবো। আর যারা ভিডিওটা দেখছেন আপনারা অবশ্যই গাইস ভিডিওটা ফুল দেখবা, ভিডিও স্কিপ করবা না, এটা দেখার মতো শেয়ার করবা। আর দেখতে পারছেন আমরা কত বড় করে ইউটিউব কমিউনিটি করছি সিলেট। ইনশাআল্লাহ নেক্সট ইয়ার আমরা আরো বড় করে করবো। তো সব আমরা লগে থাকবা, আর ভিডিওগুলো আপনারা দেখার মতো শেয়ার করবা। তো গাইস, ভালা থাকবা, দেখা হবে next video, next topic. আল্লাহ হাফেজ, আসসালামু আলাইকুম। ভিডিও সুন্দর করে লিখছি, বেলুন করে বাঁচতে।